আরে বুঝবানি, যুগটা এনো পড়ে গেছে না, যুদি তুই আজকে রাজমিস্ত্রিরকে পটাল হই। কি করে? ইলা, ইলা, ইলা চেপটা করে দিবা হবে, চেপটা করে দাঁড়া, ধরে থাকিস। হ্যাঁ, এনো, এনো, এনো করে দিবা হবে, এনো, এনো। রেডি? হ্যাঁ। সারা পাইদে, পাইদে সেজাখান গন্ধ ধরাইছে। সেজাখান মুখটা ঢাকাই নি নেওয়া যায়। এলাও পাদে যাচ্ছে। একটা মিনিটের জন্য মানে শান্তি মতো মোক ঘুমবাই নি দিবে। হয়। ফের পাদেছে রে। ওই! কি রে? কেন করে মেলা থাকি ভগবান, এত ফের পাদে না কেন করে সংসারটা চলে নাকি? খালি পাদে, পাদে। একটা যে লোকও আসে, ঘরটা ঢুকবে কিভাবে? এত গন্ধ করে, কি করে? এত গন্ধ করে দিছে ঘরখান। ওই, যা, নিচত যা তুই, নিচত যা। নিচত যা, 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 তুই নিচত যা। নিচত গিয়ে। ছি, ছি, ছি। এলা ঘর সংসার করা যায় নাকি ভগবান? এই, ফের ঘুমাচ্ছে, উঠ। ওই, উঠ, উঠ, উঠ না, উঠ। তাড়াতাড়ি। মুই এলাই হার্ট অ্যাটাক করে দিবি না, আর নিয়ে বাবা, হার্ট অ্যাটাক করে দিবি। সকাল হয়ে গেছে। ওই, উঠ, সকাল হয়ে গেছে। ওই, এত কিবা পালিছিস তুই, হ্যাঁ? আলাদা বিছনা করেছে, তাও পাদেই যাচ্ছে, পাদেই যাচ্ছে। ওই, উঠ, উঠ। উঠ। তোর এই পাদার জন্য মোর শাড়ি, ব্লাউজ, গোটা ঘর লাগে গন্ধে গন্ধে ভরে গেছে। এত বের কেউ পাদে নাকি? না, মুই পাদেছু না, মুই। শুন, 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 তুই না ডাক্তার ঠিনা যা। দেখেছি মোক, হ্যাঁ? পাদেছিস যে তোর এক নানি লাজ লজ্জা আছে, এত কেউ পাদে নাকি? তোর পাদার জন্য মোর শাড়ি, ব্লাউজ, গোটা ঘরটা সবে গন্ধ হয়ে গেছে, বাপ রে বাপ। পাদেছু? নাই, মুই পাদেছু, মুই, তাই না? এত, তুই কোন থেকে পাদলা আনিছি, কতি? এতলা গ্যাস হয়ে গেছে, পেটে গ্যাসের ডিমা বানায় নিছি মনে হয়। হ্যাঁ। তো কি? ফের পাদে যা, ফের। এলা কো যে মুই পাদনু। তুই বাইরে, শুন, শুন, শুন না, শুন, বাইরে থেকে তুই কি খাচ্ছি? এত পাদ, কোন থেকে আনছি? কোন থেকে না থুইছি, হ্যাঁ? কোন থেকে? গ্যাস হয়ে গেছে? হ্যাঁ। তুই ডাক্তার ঠিনা যা, চেক আপ করায়। দেখ, এনে দেখ, গ্যাসের ডিমা মানে বানায় নিছি। তুই এটা পাদ কেন করে যাচ্ছে? ছি, তুই দেখ, তুই মনে হয় মোক হার্ট ফেল খিলাবই, মানে খিলাবই। আখানে ছি। শুঙ্গে দেখ তুই, গন্ধ হয়ে গেছে কিনা, শুঙ্গে দেখ, শুঙ্গে দেখ। এই, তুই মানব টাকার গন্ধ। গ্যাসের ভান্ডার বানায় নিছি তুই একখানে। কেন করে যে রোম তোর সাথে মুই ভগবান জানে। চাচাউরি। হ্যাঁ, হ্যাঁ। হ্যাঁ। তো কি? মোর পেটত গ্যাস হয়ে গেছে। ধ্যাৎ। স্যাঁচা করে কতি তো? স্যাঁচা করে কতি, একখানে গ্যাসের ভান্ডার করেছে, এতলা মানে ডিমা জমেছে মানে গ্যাসের, এতলা। স্যাঁচা করে তো? হ্যাঁ। ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে। যা, যা, যা। যা, যা। কি করে? ভালো করে ধর তো। ইস, ধরছো তো। ভালো করে ধর। গন্ধ মেলা বমি করে দিও। দাঁড়া, দাঁড়া, দাঁড়া। ভিতর পাকা ঢুকবা দে, তারা ভিতর পাকা। ছি। ও। ইস, দাঁড়া তো। ছি, কোন জানি লিক হচ্ছে। মোর নাকটা কেমন পচে গেল। এদুর বেল লিক হচ্ছে? পাইপটা ভালো পাইপ। নি জানু, তুই তুই উন্নাকা লিক করে, উন্নাকা ভালো করে ধর, ভালো করে ধর। ইস, গন্ধ। ছি, তোরা কি করছিস? থাম তো, থাম তো, মাই জিভটা নিকলে গেল। জলদি কর। দাঁড়া। তুই তো কইছিস মোর বলে পেটত বলে গ্যাস হইছে। ওই কিসে তো ডাক্তার ঠিনা জানা। তে 1200 টাকা গ্যাসের কেজি, উন্নাকা গ্যাসটা ভর্তি হলে তো হল। চুপচাপ থাক। তোর ওরা কিস্তে রান্না হবে? রান্না হবে, তুই ধরে থাক। এত গন্ধ। হইছে তো ভগবান, হইছে, মোর তাড়াতাড়ি গেলে। দাঁড়া, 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 দাঁড়া। ছাড়িস না, ছাড়িস না, ছাড়িস না, ছাড়িস না। নাই ছাড়িম। ভরিছে। কিসে? টেস্টিং করে দেখে না, ভরিছে। ছাড়িস না, ছাড়িস না। নাই ছাড়িম। ভাই, সাচ্চা করে তো? আগে হালকা করছিলাম, ভারী হয়ে গেল। ধরিস, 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 ধরিস। পালাবে কিন্তু। হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ, ধরিস, ধরিস। আস্তে করে ছাড়, আস্তে করে ছাড়। হ্যাঁ। হালকা তুলে দিচ্ছি। তাহলে? হ্যাঁ, পাতলা গ্যাস। তাহলে ওটা তো একলা আনলো তুই। ইদুর না খাবো রে বাবা। যে তোর, তুই আরো গ্যাস ভরা পেটটার মধ্যে, আরো, আরো ভরা। এটা শেষ হবে, প্রতি মাসে মাসে গ্যাস ভরাবো, ঠিক আছে? তাহলে 1200 টাকা বাঁচে যাবে, 1200 টাকা দিয়ে শাড়ি কিনি, 1200 টাকা দিয়ে মুই। কি র? দাঁড়া, দাঁড়া, দাঁড়া। দেখো, খালি গ্যাসটা ভর্তি হয়ে গেল। হ্যাঁ, মহান কাজ করেছিস তুই এখানে। তুই এরকম কাজ করলে হয়, ঘর খান করে পাইদে পাইদে মোর শাড়ি খান গন্ধ করে দিছে। মুই কি জানু তো মোর গ্যাস হইছে? গ্যাসের ডিবা বানিয়েছে, দেখলো? গ্যাসটা ভর্তি করে দে, তাই এর না থেকে তো এতলা গ্যাস ছিল। ভাবে দেখ। তাহলে মুই কেন করেছিল এতলা গন্ধ সহ্য করে? গ্যাস? তোকে এখন চুলাত ভাত রান্ধিবা নি হবে? ওরা তো ছে, 1200 টাকা দে, মুই শাড়ি কিনি। ওই মুই 1200 টাকা বাঁচানু, মোর তানা না, তোর তানা, ওখানে যাম, তাস তাস খেলা বেরাম। হাট, হুর, হুস। কিপটা ডা, এখানে কাজলও নি কিনে দিবে, আইব্রো নি কিনে দিবে, আইলাইনার জন্য নি কিনে দিবে, ফের মোরে ওপর চিল্লাবে, মোরে ওপর, মুইও বলে খেক খেক করছু, মুইও বলে। এত ফের কিপটা হলে হয় নাকি? সামান্য যদি কাজলও নি দিয়ে কিনবা পারে, মুই তো বেশি কিছু চাওনি, কাজলটা কিনে দে, ওরা দিয়ে মোর আইব্রো হয়ে যাবে, আইলাইনারটা হয়ে যাবে, কাজলটা হয়ে যাবে, লিপস্টিক তো জীবনও নি কিনে দিবে। মোক সিন্দুরটা দিয়ে পিনবা আছে, আর কাজল, হাড়ির কাজল দিয়ে লোকক ফের বুঝবাই নি দেওয়া যাবে যে মোর ভাতার মোক কিছুই নি কিনে দিচ্ছে। কেদর যে ঘিসে কিপটা ডা, আলাও নি পাতর। কিপটা জাত বংশ আছে, কেদুর যে ঘিসে আলাও নি পাত্তা। কি করছি কে? সাজেছু? এই তো ভালো বুদ্ধি পাইছি তো। হ্যাঁ, ভালো বুদ্ধি পাইছু না? সেই লাগাচ্ছে সেই। শুন, একটা কাজল নি কিনে দিস, আইলাইনার নি কিনে দিস, কেন তুই ভাতার, হ্যাঁ? লোক লাইলে যদি দেখে কি কবে, মোক কি কবে? মোর বাপ তো ওলা নাম শুনেনি। কোন এঙ্গেলে কিপটা কইছি তুই মোক? এইখান কেত বালো, এইখান, এইখান, এইখান কেত বালো? যে দূরে পাও। এখানে কিনে আনছু মুই? হ্যাঁ। কিনে আনছু? আন্দিছি, ভাত আন্দিছি, নকরি হইছে, নকরি থেকে তারপরে ছাই হইছে, ছাইখান বুলাছি, তারপরে তো বেশ ভালো করছি না? এলা ভালো করার জিনিস, এরা যদি লোক লাখান যদি দেখে হাসি মজা বানাবে কি নাই? কদি? এখান দাম ছে, তোর আইলাইনারর কত দাম? তুই ডাইরেক্ট দাম ছে, শুন, শুন, তুই ডাইরেক্ট কয়ে দে যে তুই মোক কিনেই নি দিব জীবন আইলাইনার কাজল, এটা তুই প্রতিজ্ঞা করিস। ইস, তুই ব্যাপারটা বুঝে নি পারছি। এখনকার না আইলাইনার কিনবা গেলে ওখানে একটা সার জাতীয় জিনিস, আর এখানে হচ্ছে পুরানা জিনিস। তুই ডাইরেক্ট কয়ে দে না, কিনে দিব নি তুই। ফালতু ফালতু পয়সা খরচ করবো না মরতি না, মোক যাতে ভালো লাগে, লোক যাতে ভালো করে, তুই শুনবাই নি পারছি। শুন না, এইখান বুলালে চোখলা ভালো থাকবে। ফটফট দেখা পাবো HD, বুঝে বলো, 4K, 8K দেখা পাবো এইখান যদি। মোর দরকার নেই 4K, 8K, বুঝলো? মোক তুই কিনে দিব কিনা ওরকম। এখনকার বেটি চুন্ডিলা তো তুই যায় না, HD লো দেখাই নি পাচ্ছে ভালো করে। HD লো ওরে দেখা পাচ্ছে। শুন না, বারবার মোক তুই কিছু কিনে দিছি? আজ পর্যন্ত তুই মোক কিছু কিনে, লিপস্টিক, সিঁদুর দিয়ে পরিস মুই, সিঁদুর দিয়ে, লোকলাও যদি কয় তো কি কবে মোক? আজকালকার বেটি চুন্ডিলা নিজের ভাতা লাগছে না বাজে, তার মানে ওই 4K কি দেখাই নি পাচ্ছে, তুই 8K দেখা পাচ্ছি। দেখ, এখনকার বেটি চুন্ডিলার চোখের পাওয়ার কিরকম, আর আগেকার বুড়িলার চোখের পাওয়ার কিরকম। মোর ওরা পাওয়ারের দরকার নাই। এ গুজুয়ানি, আগে না নাই কাজল পাইরে কাজল বুলায়। আর এখন তো কিনে বুলাছে। কিনালা পরলে কত সুন্দর লাগেছে তুই জানিস? আজ তো মোক কিনে দিছি, আজ পর্যন্ত তুই মোক কিনে দিছি? ওই জন্য তো তুই ভালো দেখা পাচ্ছি না, দেখা পাচ্ছি না মোক? হ্যাঁ। আমরা দেখানি পাচ্ছি। জানিস? কচুরো পাচ্ছে, কচুরো। হ্যাঁ, তুই মানে সবাইকে দেখে বেড়াইস। তুই এইটকে দেখা পাচ্ছি তো? হ্যাঁ, দেখা পাচ্ছি মুই। কেন, এখান তো ভালো করছে, ভালো তো সাজিস লোক। ফালতু ফালতু তুই না মোর সাথে হেজাস না। দাঁড়া, মুই সাজা দেছু, দাঁড়া। নাই। দাঁড়া, দাঁড়া, সে ভালো করবে। নাই, নাই, ভালো করবে। নাই, নাই, তুই দিস না, তুই মোক ভূত বানাই দিব। নাই, ভূত বানাম, দেখ, দেখ, ভালো করবে। একারে সেই ভালো করবে গে। ভাই। দেখ, এটা ভুল হয়ে গেল। দাঁড়া, দাঁড়া, হাতখান নড়াইস না। দাঁড়া, দাঁড়া, দাঁড়া। দেখিস, দেখিস, দেখিস। বাহ। এই, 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 এই। এই, এই, মুই আরো একটা টিকিট লাগবে না। হ্যাঁ। সেই লাগছে, সেই। দেখো তো, আজ মোক কেনং মানাইছে, মোক তো বুঝি ভালোই মানাইছে গে। হ্যাঁ, মুই লিপস্টিক নিয়ে আইছু। এই যে। এলা লিপস্টিক? এই যে তোক মুই কোনো নাইলা প্রকৃতির লিপস্টিক। প্রকৃতির লিপস্টিক? হ্যাঁ গে। আচ্ছা, আচ্ছা। কেন করে বুলবা হচ্ছে এরা? এলা, এলা করে, এলা করে। তো পুয়ের বিচিরা। ইস, এলা তো প্রকৃতির লিপস্টিক গে। প্রকৃতির লিপস্টিক? ই হে। ই হে। কেন করে বুলবা হচ্ছে এলা? এই দে এনে করে। এই লিপস্টিক কিরম মনে করিস, হ্যাঁ? এলা, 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 দে এনে করে, এলা চেপটা করে দিবা হবে, চেপটা করে দাঁড়া, ধরে থাকিস। হ্যাঁ। No, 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 no. তাহলে মোক আলা আজকে থেকে এরও দিয়েই কাজল বুলবা হবে, আর যদি মুই নি পারু, তা তুই আসি বুলাই দিব। হ্যাঁ, মুই একটা জিনিস বুদ্ধি পাইছু। কি? তোমার ফের এই যে চোখের ইলাত বুলাছে না? হ্যাঁ। ইলাও বুলা যাবে গো জনি। কেমন করে? এই যে এনে করে একটা বিচি নিবা হবে। নে, নে। এই যে দেখিস, বুড়া আঙুলটা ধরে, এই যে এনে করে দিবা হবে। এই যে এনে করে, তাহলে নাল হবে। নাল, নাল, নাল। দেখবি? ও! সেই লাগছে না? ও! সেই লাগছে মোক দেখ না। আরে মোক কোন, মোর ভাতার মোক সাজাই দিছে। এনু কবো, তারপরে নাম করবে? যা, আরো পুয়ের বিচি নিয়ে আয়। এই থুয়ে দে, এক্সট্রা করে আলমারির মধ্যে ঢুকাই থুয়ে দিম। এরকম আমি যত্ন করে থুয়ে দিম, ও যদি নি সাজবা পারো, তুই সাজাই দিও। ঠিক আছে, ঠিক আছে। এরকম থুয়ে দেছু? হ্যাঁ, যা। এই যে পুয়ের বিচি এটা বাঁচিল, এরকম থুয়ে দেছু, আর আনে দিম তুমি। হ্যাঁ, হ্যাঁ। হ্যাঁ? হ্যাঁ। ঠিক আছে। হ্যাঁ। যা। দেখো তো, আজি মোক কেনং মানাইছে, মোক তো বুঝি ভালোই মানাইছে গে। ওই, এনে শুন। কিরে গে? এনে, এনে আয়, এনে শুন, মোর কথাটা শুনে যা, আয়। হির, কাজের সময় খালি ডিস্টার্ব। কি হইছে? কি, কি, কি? হ্যাঁ? কি কো? খালি কাজের সময় খালি ডিস্টার্ব খালি। এটা ভারী করছে, কম ভারী করছে রে। শুন না মোর কথাটা। এই দেখ, শুন, মুই না কামত যাচ্ছি, বুঝলো? ভাতলা রান্দাল ছে, খাই নিস বার করে। কামত যাচ্ছি মানে? তুই কি কবা চাচি? মুই কি তো খিলবা পারছু নি? হ্যাঁ? আরে ওরও নি তো, যাও অল্প, বাড়িত বসে থেকে কি করিম? দুটা পয়সা আসবে, আমার সংসারেতে কাজে লাগবে। দুইটা পয়সা মানে? তুই কি কবা চাচি এর কথা কত? এই যে আমি তুরি বাড়ি আজকে স্প্রে করছু, কিসের জন্য করছু? তো কি মুই খিলবা পারছু নি? হ্যাঁ? কুণ্ড কুণ্ড লোক মোক ইলা খাটবা পাঠাইছে, এর কথা কত আগে? আরে যাচ্ছু তো কি হইছে? যাবা দে না। যাচ্ছু তো মানে? তুই কোন কামত যাবা চাচি? কোন কামত যাবা চাচি? রাজমিস্ত্রি। মান্নু তুই কাম করবা যাচ্ছি। মান্নু। তে কিসের অভাবে কাম করবা যাচ্ছি? লোক না অভাবে কাম করবা যাচ্ছি। মুই কি কাম করবা পারছু নি? ওরও নি তো, তুই যে কাম করছি, হ্যাঁ। তোর যদি দুটা পয়সা যদি ইনকাম হয়, হ্যাঁ। মোরও যদি অন্য থেকে দুটা পয়সা ইনকাম হয়, হ্যাঁ। তাহলে আমার সংসারে তো কাজে লাগবে না? তে তোক কি রাজমিস্ত্রি কামখানা করবা যাবা হবে? আর কি কাম নাই? নিছে। নিছে মানে? মুই রাজমিস্ত্রি কামে করিম, অন্য কাম নি করিম। কেনে তুই রাজমিস্ত্রি কাম করবো, অন্য কাম করবো নি মানে? ওরা ফের তোর কোন কথা, হ্যাঁ? কাম তো কামে হচ্ছে না, যেমন চাকরি খানো কাম হচ্ছে, অনং রাজমিস্ত্রি খানো কামে, বুঝলো? কামের কোনো ছোট বড় নিছে। মুই উরো তো কচু, মায়ানকের কাম বিড়ি বানাবে, সিলাই কাম ছে, কত ধরনের কাম ছে, রাজমিস্ত্রি কাম খানে করবা হবে তো, নিটাল হবে ওই কাম খান। দুনিয়াত কোনো অন্য আর কাম নাই? নাই, মুই রাজমিস্ত্রি কাম নি ছাড়বা পারিম, বুঝলো? দরকার পড়লে মুই তোক ছাড়ি দিম, কিন্তু রাজমিস্ত্রি কাম নি ছাড়িম। কি করে? কেন ওর কথা? হ্যাঁ। আচ্ছা, মোর মুখের সামনে তুই কথা কছি? হ্যাঁ। এত বড় সাহস হয়ে গেছে তোর? হ্যাঁ, মুই তোক ছাড়ি দিম, কিন্তু রাজমিস্ত্রি কামক নি ছাড়িম। শুনে রাখ মোর কথাটা। এনং বের? হ্যাঁ। ফোন রাখ মোর। এত দিন তে কোন বাগিরো ফাটাইছি? এই কামাই করছু মুই, মুখে রিচার্জ করে দিবা আছে, তুই তো কামাই করছু, কোন বাগিরো ফাটাইছি এত দিন তে? তো রিচার্জ করে দিবে না তো কি? 15,000 টাকা দিয়ে দে মোবাইলটা কিনে দিনু মুই। কুন্ড মগি কে কিনে দিছে 15,000 টাকা দামের মোবাইল? যাই দেখে সবলা, সব ভাতারেও সব মগি কিনে দিছে। ও কিনে দিবা হইছে মোকে, রিচার্জ এমের মাসে মাসে 250 করে, তোর 250, মোর 250, রিচার্জ করবা হচ্ছে বের মোকে। তুই কোন বাগিরো ফাটাইছি মোক শোনা তো? তো করে দিছি তো কি হইছে? এত দিন তে তুই কাম করছিস, এটা ছন্ডা বাজাবা পারলো নি, মোবাইলটা রিচার্জ করবার তা না তুই। ছন্ডা বাটাম। ভাতার থাকতে মুই ভাতার খুঁজিম। তাহলে ভাতারটা থাকতে তুই কাম করবা কেন যাচ্ছি? আরে, আমার যদি সংসার দুটা পয়সা বেশি আসে, তাহলে আমারই তো কাজে লাগবে না? আজকে থেকে মোকে তোর রিচার্জ করে দেবো। কেন কথা ছাড়ছিস তুই? হ্যাঁ, অনঙ্গে কথা। কোন বাঙ্গিরো পাস করছি মোক শোনা আগে, রিচার্জ মোকে করে দিবা আছে, খিলবা ফের মোকে হচ্ছে, তুই কোন বাঙ্গিরো ফাটাছি মোক? আজকালকার কুন্ড মায়নো কুন্ড বেটি ছুয়া নিজের ভাতারটো নিজের বাপের টিন রিচার্জ করিছে, ওটা তো ছন্ডালায় ভরা দিছে। তুই পাগল হয়ে গেছি? মুই ভাতার থাকতে ফের ভাতার খুঁজিম, হ্যাঁ? মুই কাম করবা যাচ্ছ না ছন্ডা পাতবা যাচ্ছ তুই কদি? খুঁজবা হবে, রিচার্জ তো করবা। কিবা খুঁজিম মুই? ওটা হবে। শোন, শোন, মোর কথাটা শোন। মোর কথাটা শোন। মুই কাম করবা যাচ্ছু, ঠিক আছে? মুই ছন্ডা দেখানি যাচ্ছু। দুটা পয়সা আসবে, আমারে কাজেত লাগবে। হ্যাঁ? শোন, মুই কাম করছো দেখে, শোন, মুই কাম করছো দেখে মোর ক্যারেক্টারটা আঙুল তুলবো নি, ঠিক আছে? হ্যাঁ। তোমার ছেলেরা না নেচারটাই খারাপ। কাম করবা যাচ্ছে নি, মানে ছন্ডা পাটবা যাচ্ছে নাকি? ইস, পটবা হবে, যুগডই অনং পড়ে গেছে। নি পারাম মুই। রিচার্জের টাকাটা যদি বাঁচে আমার ভাতা থাকতে মুই কিবা ভাতার খুঁজিম? তাহলে ভাতারটা থাকতে কিবা কাম করবা যাচ্ছে? তোক মুই একটা কথা কতবার কম, দুটা পয়সা আসবে মুই জমাচু, যাতে আমার ভবিষ্যৎ কাজে লাগে। হ্যাঁ, তো অনং দুইটা পয়সা ফের রিচার্জ করে বাঁচা, তাহলে ফের আরো কাজে লাগবে। কি করে? তোক না মুই বুঝাই নি। মোর ক্যারেক্টারটা কি খারাপ? তো কি কোনো তো তোর ক্যারেক্টারটা খারাপ? তাতে কিবা কচি? যুগডই দে অনং পড়ে গেছে। খবরদার, একদম বাজে কথা কব নি, ঠিক আছে? হামা কাম করবা যাই, ছন্ডা পটপাই নি যাই, ঠিক আছে? আর যারা কাম করছে না, আমাক খারাপ চোখে একদম নি দেখবো। শুন, কিছু কারণ পড়ছে, ওই তো না কামত যাচ্ছে। ইস, মুই কি কোনো কিছু খারাপ ভাবেছু? মুই নাই কচু র। আরে বুঝবানি, যুগডই অনং পড়ে গেছে না, যদি তুই আজকে রাজমিস্ত্রি রকে পটালই, তাহলে দুইটা পয়সা বাঁচলো, রিচার্জের টাকাটা দিয়ে দিল। আর বাহ, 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 খুবই ভালো কথা কইছিস, তাই না? তুই বুঝ না, বুঝ না ব্যাপারটা, যুগডই অনং পড়ে গেছে না। তা তুইও যা, ছুন্ডি পটপা। এই তো তুই বুঝানি ভালো। না, তুইও যা ছুন্ডি পটপা। মুই কি খারাপ ভাবে না, যা না। তো খারাপ ভাবে বল ওকে ছুন্ডি পটা, তাহলে তোরও আসবে দুই একটা। তুই এক না অনেক খারাপ ভাবেছু তো। তোরও ফোনটা রিচার্জ হয়ে যাবে, যা। হ্যাঁ। যা না, যা। তুই বুঝানি পাচ্ছি। এমনি করবা। Oh, no, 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 no.